Hi, I am Dr. Balraj Naidu, Robotic Joint Replacement Surgeon, and we do fast track orthopedic surgeries. The fast track అంటే ఎగ్జాక్ట్గా ఏంటంటే సర్జరీ చేసిన తర్వాత వితిన్ స్కాన్ ఆఫ్ 15 days నుంచి 2 months 3 months లోపల కంప్లీట్ నార్మల్ రికవర్ అవుతారు. అటువంటి పేషెంట్లో ఒకరు శ్రీనివాస రాజు గారు అన్ఫార్చునేట్గా మెట్లు ఎదుగుతున్నట్టు కింద పడి ఫ్రాక్చర్ అయ్యి మనకు యాంకిల్లో ఉన్న మెయిన్ నరం Achilles Tendon నరం కట్ అయింది. సో వీ డిడ్ మినిమల్ ఇన్వాసివ్ సర్జరీ విత్ సూచర్ టెక్నిక్ అండ్ ఈరోజు ఫాలోఅప్కి వచ్చారు 6 weeks. సో 20% లోడ్ అలౌ చేస్తున్నాము. వాళ్ళ యొక్క రికవరీ ఆయన మాటల్లో తెలుసుకుందాం. శ్రీనివాస రాజు గారు, సో మీ ఏమవుతారు మీరు? బ్రదర్. సో ఎట్లా వచ్చారు, ఎవరు పంపించారు ఇక్కడికి? నరేష్. సో ఇప్పుడు హాస్పిటల్లో స్టాఫ్ కానీ మీకు ట్రీట్మెంట్ ఎలా ఉంది? ట్రీట్మెంట్ అయితే బాగానే ఉంది సార్. గుడ్. మంచిగా మీరు కూడా బాగానే చూసింది సార్. అది ఏమైందంటే కాలు నీకు ఫస్ట్ భయపడ్డాను. ఓకే. తర్వాత కూడా కొద్దిగా మీ మీద కొద్దిగా ధైర్యం వచ్చింది సార్. ఇంకా ధైర్యం వచ్చింది. గుడ్. సో ఇప్పటికీ మనకు ఆల్మోస్ట్ 6 weeks అయిపోతుంది. వీ అలౌడ్ 20%. వితిన్ 6 weeks, నెక్స్ట్ 6 weeksలో కంప్లీట్ రికవరీ అయిన మనలాగా నార్మల్ నడుస్తారు. ఒకవేళ సర్జరీ చేయించుకోకపోతే అటువంటి పేషెంట్లు అందరూ కూడా కుంటుకుంటూ తిరుగుతూ ఉంటారు అండ్ నడవడానికి, మెట్లు ఎక్కడానికి, దిగడానికి కూడా చాలా ఇబ్బంది అవుతుంటుంది. సో థ్యాంక్ యూ ఫర్ ట్రస్టింగ్ ఓనస్ రోబోటిక్ హాస్పిటల్ సార్. థ్యాంక్ యూ సార్.